ও, কই বা ভাতিজা? ভালা আছইন নি? জি অয়, আছি রে বা ভালা। যাইতাম আছলো তুমার বাড়ি, ও রুটি লইয়া আমি। আমার বাড়ি রুটি লইয়া? জি অয়। রুটি করছো নি তুমি তাইন সবে? করছি, রুটি করছি। আচ্ছা, আচ্ছা, ওই বাতি চান্দ তো আই গেছে। বাতি চান্দ আইছে, রুটি করছি। আচ্ছা, ভালা অইছে। তে বাড়িত গিয়া করতা কিতা না, অন্য বাড়িত দিলাও না, আমরা করছি তো, মামি তো করছি না, বসে লাগে। ও, আচ্ছা, তে আমারও থুড়া মানে টাইম শর্ট। ও। দিলাই তুমার টাইম। আমারে দিলাই জানি রে বা। দিলাই। আচ্ছা, মায়া করি লইয়া যখন আইছো মামুরে দিতে, আচ্ছা, দেও আর কিতা করমু, তে পানি যাইও আর। আচ্ছা, যাইমু। নমাজ তো আল্লাহর হুকুম চলের তো, ও, না? চলের, নমাজ আচ্ছা। নামাজ পড়ি। দেখো, সবে বরাতর চান, অয়। নমাজ পড়, আর তুমার বাপ আছইন নি ভালা? ভালা আছইন, সব ভালা আছইন। আচ্ছা, আচ্ছা, আচ্ছা। আচ্ছা, ঠিক আছে, আই আচ্ছা, ভাই। তে আর যাই গিয়া আর। আচ্ছা, ভাই, আচ্ছা, যাও। কষ্ট করলে। ও দেখো, ভাইগনাইন্তর মায়া। আইফোন তো ইতা রীতি আছে রে বা, ইতা কিলা ফাউরিতাম। দেখি ফোন এগো করি, হে বাড়িত নি। সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, সুবহানাল্লাহ। আসসালামু আলাইকুম। ভালা নি বা? জি, ভালা আছি। কিতা বা, তুমার বড় ভাই কানো? তাইন বাড়িত না। কিতা অইছে, কানো গেলা? কুটুম বাড়ি গেছইন কিতা? কিতা শুক্রবার গেল, কাইল নমাজও আইলা না, কিতা ব্যাপার? ও, তাইন গেছলা গি কানো, হনো মনো কয় তাইন নমাজ পড়তো। ও, যে অইছে, কালকে তো শবে বরাত। ও, কাইল শবে বরাত। তে তো মসজিদো আগুয়া নাই, কিছু তো ও, আইমু, আইমু। আর মাইয়ে কইছইন গিয়া তুমি আমরার বাড়ি গিয়া খাইতায়। ও, আমি ফাউরিলছি। মাশাআল্লাহ, তান, আচ্ছা, ঠিক আছে। তো যে অইছে, ওই মাদানে নি? মাদানে। কালকে মাদানে তো আমি মসজিদো সাফ সাফাই করতাম, মসজিদো আমার ভিতর উত্তর ধইতাম, নমাজ সব মানুষ আইবা, সুন্দরর ব্যাপারও আছে। বুঝছো না? শবে বরাত দিতে পারবা, আমরার একটা নিয়ামত। ও। বুঝছো না নি? আল্লায় একটা মায়া করি একটা দিন দিছইন আমরারে। ও, আমরা গুনাহগার অকল মানুষ, আল্লায় মাফ দিতা করি। তখন সব যাইবায়, বুঝছো না নি? ও। আর তুমার বড় ভাইরে কইও, আচ্ছা। একবার মিলতা তাইন মসজিদো আইন না, কিতা ব্যাপার কই তখন আমি কিছু বুঝাইছি না। না, এমনে তাইন ব্যস্ত তো, তার লাগি মনো কয়। এরে রে বা, আইজ বাদ কাইল যদি মরি যায়, তে ইতা ব্যস্তর দিন দেখাইতা পারতা না, বুঝছো না নি? ইতা ওজন মরিয়ালে এরা কিতা জবাব দিবা, কও চাই? তাইন কইছইন দৌড়ে মরতা না। এখন ঠিক আছে, দৌড়ে মরতা না, ইতা তার কাছে কইতো হয় না, দৌড়ে মরতা না। ইতা বা তুমারে, তুমি তাইন বুঝছো না, তুমি আইও মসজিদো। আমি আই তো, আমি আই, আমারে দেখো না নি তুমি। আর বয়স অইছে তুমার ভাই, বুঝাইও, কইও, মসজিদো শুধু আইতা, নমাজ নাই, আমি জমাতে সব, ও বাড়ির, যদি দূরে তো মসজিদ দোকান খোয়া থাক, ও বাড়ির দ্বারা মসজিদ। এখন সারা মানুষ আমি কত বালা ফুয়া, আমি আই। আচ্ছা, ঠিক আছে, তুমার বড় ভাইরে কই, আর আমি আইতা নি মাদানে কইছো? ও, মাদানে কইছইন, মাদানে কইছইন। আচ্ছা, ঠিক আছে, আমি এক চিমটি খাইয়া যাই। আচ্ছা। আচ্ছা, ঠিক আছে। এক চিমটি না, কইছইন পুরা পেট ভরি। পুরা পেট ভরি, ভাই। আচ্ছা, যাও। আচ্ছা, তে আর যাই গিয়া। যাও, যাও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। সিধা ফুয়া। হায় রে হায়, মেসাবরে কর তুমি। ইতারে বা সিধা করুতা বুঝছো না নি? মেসাবরে জি, আপনে কইয়া মাতানি লাগে, ইতা বুঝাইতাম। আল্লাহ, আরে বা মাবুদ, ও শবে বরাতর খাতিরে আমার হামসায়ার মানুষ কুনতারে আল্লাহ, তুমি নাজাত দেও রে বা আল্লাহ। হের, চাইরো বাজুর হের মারা লাগবো। মজারর কুনু বাজু হের রইলে অইতো না, বুঝছইন? চাইরো বাজুত বাত্তি ধরাইয়া একবারে হর্ষা করি ফালাই দিমু। আগে ও বাজু করিলে, আই, অয়, বাজু ধরা, ই বাজু তো আর মোটামুটি বান্ধিলিছি, আর বাকি বাজু ও বাজু বান্ধা লাগবো। গাঁওত প্রত্যেক ঘরে ঘরে অর্ডার দেওয়া অইছে, বাধ্যতামূলক যে প্রত্যেক ঘরে ঘরে 10 প্যাকেট আগরবাত্তি, 10 প্যাকেট মোমবাত্তি দেওয়া লাগবো। আর আতর? আতর তো আচ্ছা, অইবো, তাতেই লইয়া আইমু। 5 টেকা দামর ওটা লইয়া আইমু এক কার্টন, এই সমস্যা। ও খবররে দুনিয়ার জান্নাত বানাইয়া লাইছে। ও, ইয়ে অইছে, পুরা হর্ষা করিলিমু পুরা। ও, আসসালামু আলাইকুম। আসসালামু আলাইকুম। বুঝুন নি? ইয়ো, ও কাইল বাত্তি নাই নি? ও, বাত্তি কিতা বা? শবে বরাত, শবে বরাত। ও, শবে বরাত। ওখানে, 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 মেসাব আইছে। ও, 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 আচ্ছা। ইয়ো, কাইল শবে বরাত নাই নি? অয়, অয়। জি। তেও, কইয়ার আমরা মানে মজারর চাইরো বাজু বায় বাত্তি ধরাইতাম, বুঝছইন না নি? জি, অয়, জি, অয়, জি, অয়। সারা বছরে একদিন শবে বরাত আইলো। জি, অয়, জি, অয়। বুঝিও করিলে না। জি। টাক দি বাত্তি এক 15-16 গাড়ি আনাইলে। জি না, আমরার গাঁওত সবরে অর্ডার করা অইছে। ইমাম সাবরে কইয়ার। আমরা তো আপনার ওয়াজ নসিহত হুনছি, কইছইন যে কবর যুদি বালা কাম করো, তে কবর জান্নাত অই যায়। তো আমরা ভাই মিলিয়া চিন্তাধারা করছি আর কি। আমরার তো পূর্বপুরুষ ইনো আছইন। তো এই আগরবাত্তি উগরবাত্তি দিয়া জান্নাতর তো সুগন্ধি মিলে। তো সুগন্ধি আগরবাত্তি দিয়া সুগন্ধি অনো দুনিয়ার জান্নাত বানাইলিতাম আল্লাহর। তার এক কাম করি দিও। বাপরে, মানে দাদারে যেতা পূর্বপুরুষ যেরা, এরা ডোজার দি তুলিলাও। আর মাটি সরকারি না নি, একবার নিয়া মাদ্রাসা না মসজিদে বানাইতে, জান্নাত আরাই দিলা। জি, জি, অইছে, তে কন্টি মারি আনি, গাছ কন্টি মারি আনি, মজার সাফ করা। জি না, জি না, কন্টি মারছি না, ইটা একটু ভুলে অইছে আর কি। কামর ধন্দ। না, কন্টি মারছি না। শবে বরাতর চান, কালকে শবে বরাত। আর একটা ওয়াক্ত নমাজও নাই তুমি তাইন, বুঝছো না নি? তুকাইয়া পাইয়ার না আমি। আমি গাঁও তখন ঘুরিয়া, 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 ঘুরিয়া বাড়ি বাড়ি আটিয়া। তোমার বাড়ি গেলাম, তোমার বাড়ি গেলাম। টিফিন তো মেসাব, আপনারে কম খাবাইলাম না, ই গাঁওতে আইছইন মান থাকি, কম ছয় সদকা দিলাম না। কিন্তু আপনে অউ যে আইজ যে মাতগুলা মাতিতরা, বুঝছইন নি? আপনে কিলা কইলা, আপনে মসজিদর ইমাম, ইমামর লাখান থাকউক্কা। আপনে এর বেশি আগুয়াইবা না। জি অয়, জি অয়। কিলা কইলা, আমরা পূর্বপুরুষ টজার দি তুলিয়া ইয়ে করিলিতাম। আচ্ছা, আচ্ছা, বাবা, বুঝছি আমি, জি অয়। তুমি টিফিন যেগু, ইগু মেসাবর ই গাঁওত হক থাকে। বুঝছো না? ইগু তোমার দেওয়া লাগবো। মেসাব কিতা উপাস মরতা নি? ফাতারে মাতাও কিতা হক নি আপনার? আপনে যে মাত আরম্ভ করছইন, আচ্ছা, এখন আপনারা কউক্কা, আজকে নমাজো যাইবা নি মাগরিব বাদে? নমাজ, আমরার ইমান ঠিক আছে, বুঝছইন না নি? আপনার মাসর বেতন আটকিছে নি একদিন? ও, একদিন আটকিছে নি? অখান কইন। রে বা, তোমার আমি কিলা বুঝাইতাম? আচ্ছা, এক কাম করি, আমি শবে বরাতর রাতকু, আমি গাঁওতেই বিদায় লইলিমু। বুঝছো না নি? কেনে? ও কিতা মাত, ও কিতা মাত, সামনে অত গুছা উঠাইলা। আপনে বিদায় লইলতা কি? বিদায় লইলতা কিতা? দিমু বিদায়, বিদায় লইতা কিতা আপনে? দিমু। অয়। দিমু। আমরার গাঁওর একটা রীতি রিওয়াজ আছে, একটা নিয়ম আছে। আপনে আইলা খাইল, এখন কিতা আপনার লাগি কিতা আমরা বাদ দিলিমু নি অতা? আমরা সারা মজারও, সারা বছরে একদিন আইছে শবে বরাত। আমরা সারা মজারও বাত্তি জ্বলাইয়া দেই, আগরবাত্তি জ্বলাইয়া দেই। মুর্দা অকলে চাইয়া বই থাকছইন জিন্দার বায়। কত আইলা আর গেলা। আচ্ছা, কেউ কিচ্ছু কইলা না। আপনে আদিলকা আইলা নি, আপনে কোন কিতাব ইখান পাইলা? আচ্ছা, আমার কথা খান হুনো। আমার তো রাগ উঠাইল সাবে। আচ্ছা, আমার কথা খান হুনউক্কা। আপনারা যে নতুন বাত্তি, অত বড় মজার, প্রায় 4 কিয়ার মজারর এরিয়া, অত বাত্তির বাস যেন ধরাইছইন, অত বাত্তি আপনারা পাইবা কই? বাত্তি, আমরার গাঁওত রীতি রিওয়াজ আছে, আপনারে কইলাম, এর বাদে আমরার সেক্রেটারিরে কওয়া আছে, প্রত্যেক ঘর থাকি 10 প্যাকেট আগরবাত্তি, 10 প্যাকেট মোমবাত্তি করি দিবা, প্রত্যেক ঘর থাকি দিবা। এখন যে বেটা গরিব, খাইতে পারে না, বেটা ইতো কিলাই। এ বেটা দিব, ইটা আমরার নিয়ম, ইগু বাধ্যতামূলক দেওয়া লাগে আমরা প্রত্যেক ঘর থাকি। আচ্ছা, যে অইছে, গাঁও করতে অইলে দিতে অইব। দিতে অইব। আচ্ছা, তুমি মজার মজার সাফ করিয়া, নানি? আর জিও করিও, একটু আইও মসজিদো। বুঝছো না নি? কালকে শবে বরাতর দিন মসজিদ ইখান সাফ করা লাগবো। হুনইন, আপনার বালা লাগি এক মাত মাতি। ই ফাতারে ডেটুটানিয়া না মাতিয়া, আমরা ইনো বাত্তি উত্তি ধরাইমু। আপনে আইবা, যাই জিয়ারত অইব, ইতাত সদগা আপনে বালা সদগা পাইবা। না মাতি সদগা যেগুন পাইন, অগুন লইবা, ফাতারে মাতো যাইবা না। মানুষরে আমি কিতা বুঝাইতাম রে বা? সদগা পাইবা, বরঞ্চ আপনে বাড়িত গেলে হুরুতারে মুরুতারে বালা কাপড় চোপড় দিতে পারবা, 2 মাস বইয়া খাইতে পারবা। আর ফাতারে উদি মাতইন, অগুন তো টাটা ফালাইলা, আর অউ বাত্তির রাইতখান যাউকগি, বাদর দিন বিয়ানে শেষ। আচ্ছা, আমি জিয়ারত করতাম কোন দুঃখে? আপনে ফুয়া, আপনে আপনার বাপর কর্তা, আমি আমার মনটাই বেশি দোয়া কবুল অইব না। তুমি তো তোমার মনটাই দোয়াটা করবায়। আমি মুল্লা টেকার দান দেওয়া তো আউরও তো করিতে। তুমি তোমার বাপর লগে দোয়া করতায়। অউ কিতা কইলা মেসাব? অউ কিতা কইলা? আমরা সারা গাঁও আপনার করে একটা দায়িত্ব বিয়াদাল ইমাম কইয়া উবাই। আপনার উপরে সারা ভরসা। এতু অইতো না। ও, এতু অইতো না কিতার লাগি? কিতার লাগি অইতো না কইন চাই? কিলা বুঝাইতাম রে বা। একটা দায়িত্ব বিয়াদাল ইমাম অন্য ব্যাপার। আর জিয়ারত অন্য ব্যাপার, বুঝছো না? জি না, জি না, আপনে তো মাত মাতিতরা, ইটা মাতে চউখ যায় কিন্তু, ইটা মাতে চউখ যায়। চউখ যায়। হুনইন, হুনইন, আপনে মেসাব মানুষ, যা মাত মাতিলা, ইটাও মনো করইন, ইটা আপনে যে মাতিলিতরা, একমাত্র আপনার অউ তকিয়ার পাঞ্জাবির কারণে মাতিতরা, নাইলে আমার সামনে কমসে কম ইলা মাত মাতিয়া ঠিকার কথা, ইটা কেউ ঠিকছইন না। আর আপনারে আরেক কথা কই, ইমাম সাব, হুনউক্কা। আইজ যে মাত মাতিছইন আপনে, ডজারর মাত, আর মুরব্বি অকলর মাত, মায় মুরব্বি অকলর মাত, আল্লার ওয়াস্তে ইতা মাতিবা না, বুঝছইন না নি? আমরা ইখান রে বা বুঝাইলে, একটা দায়িত্ব বিয়াদাল ইমাম কইয়া মেসাবর করে, সবটা মেসাবে জানো না, মেসাবে এখান মাতলে ইখান জানতে পারবে না। না, না, আপনে আউরি অবৈধ কিতা মাতবা? অবৈধ মাতবা কিতার লাগি? অবৈধ কিতা ইনো? অবৈধ কিছু মাতলাম না। অখন হুনইন। বাত্তি ধরাইতে ধরাও। বুঝছি, বুঝছি, বের দিতে দেও, সাফ কথা, সুন্দর জিনিস। আপনে বেশি মাতিলিতরা। বাধ্যতামূলক 10 প্যাকেট, 10 প্যাকেট, ইটা কিতা ব্যাপার? আপনে বেশি মাতিলিতরা। ইটা অইলো কি আমরার গাঁওর একান্ত ব্যাপার। আপনে অইলা কি গাঁওর মেসাব, আপনে ঠিক মতো টিফিন পাইতা, টাইম মতো আপনার বেতন পাইতা। মুল্লা, মুল্লার লাখান থাকবা। থাকবা। আমি সেক্রেটারির লগে একটু বুঝার ব্যাপার আছে, বুঝছো? সেক্রেটারির লগে বুঝতায় কিতা? জি অয়, বুঝবা, বুঝবা। আসসালামু আলাইকুম। সেক্রেটারির লগে বুঝতায় কিতা? তবে এক জিনিস কইয়া যাইয়ার, অউ মুল্লা, মুল্লার লাখানউ থাকবা, বেশি বাড়াবাড়িত যাইবা না, বাড়াবাড়িত গেলে যাইবাগি আর বাদে গিয়া কইবা, ই গাঁও আপনারা ইও ঠিক করইন, এক গাঁওত থাকতে পারবা, এর লাগি তো 3 দিন যায় না, এক মসজিদো থাকতে পারইন না। বাবা, আর একটা কথা কই। দেখো, মেসাবর দায়িত্ব ই গাঁওর ইমাম অইলা করি গাঁও কিনিলিছো না। আমার কথা কান হুনো। মসজিদর ইমাম। আমার কথা কান হুনো। আপনে বেতন পাইরা, টিফিন পাইরা, আপনার কাম অক্ত আজান দিতায়, অক্ত নমাজ পড়তায়, কে আইলো নি, কে গেলো নি, কে কিতা করলো নি, ইতা দেখার ব্যাপার নায়। আমরা কাম কাজ করিয়া জেলাও দেই, আপনার বেতন তো ঠিক আছে। সদগা তো তাবিজ এগুন ইয়ারলে 10 টেকার জাগাত 30 টেকা দেই। এর বাদে বলার মাত থাকি। ভাই, অইছে, অইছে, আর জি, অইছে, তে আপনে যাইবা। যাউক্কা গি, যাউক্কা গি। আসসালামু আলাইকুম। আসসালামু আলাইকুম। অইছে। ইতা, ও, ওলা মেসাব অকলর কারণে, বুঝছো? গেলে যাউক্কা গি। ইতা মেসাব, ইতা তুই চিন্তা করিস না, আমি তো আছি না নি। গেলে দেখো কি বউত মেসাব অকল, আমরা অত টাইটেল পাস মোল্লার দরকার নাই, বেশি অতুয়া দৌড়াইব। ও কুনু রকম অতা সানি ইমাম মেসাব একজন আনি, অক্ত নমাজ অইতো, আর বেটারে টিফিন দিতাম। দেখো কি মেসাব। ওই, ওই, গাঁওত অত ফিতনার দরকার নাই, অত ফিতনার দরকার নাই। ও বাদুর, হো, বাসুগুন আনো। ইয়ো, হো, বাসুগুন আনো, হো, বাসুগুন আনো। ওই, ওই, ওগুন আনো। যাও, হাঁটো। বাতির একটা দিন। হয়। আল্লাহ, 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 আল্লাহ করিয়া। আইজ মোটামুটি যা পারি আল্লাহ, আল্লাহ করি দিতাম। তুমি কিতা হিগুরে কইছ, তোমার ফুয়ারে কইছলা নি বাতি লইয়া আইতো আনতে? হয়, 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 কইছি। মাগরিবর আগে আইবো নি? হয়, আমি তো 10 পকেট, 10 পকেট নানি। আমি ইতা 20 করিয়া আনাইছি। বালা করছো। 20 করিয়া আনাইছি। ওগুরে কইও, ওগুরে কইও। হ্যাঁ। বাড়িত কুনু কানো দরজা যে সালামি জানালা, ইতা কুনতা হের থাকতো না। না, না, বাতির দিন বাতি জ্বালাইতে না, জ্বালাইতে। জ্বালাইতে আগুন। সেক্রেটারির খানো খবর, চিন্তা করতা নি। বেল কয়টা বাজি আছে? কানো বা? ও সেক্রেটারি সাব, বাতির একটা দিন। সেক্রেটারি সাব, কানো বা? ও, আপনে হনো রইলা নি আবো, পেশাওয়ালার দারো। কয়টা বাজের? ও ভাই, নামইন চাইন। আইয়ার, আইয়ার। আই, বাতির একটা দিন। ও, থুড়া বাদে আসর আজান অইযিবো। একটা কাণ্ড করইন আর কি আপনারা। আপনারে সেক্রেটারি বানাইলাম নি, খালি ব্যাগ লইয়া ঘুরতা আর ইয়ে করতা। কত বড় একটা দিন, বাতির একটা দিন, আপনার খোঁজ নাই, খবর নাই, এর বাদে আরো দরকার। আপনার সেক্রেটারি বানাইলাম, ডাকর লগে পাইতাম করি। এখন আপনারও দেখি কিতা এটা তোমার ইয়ো অইগেছে, সালা বার অইগেছে। অইলে কইন, সেক্রেটারি বউত ওরা আছে। ও তো মসজিদ তনে ও মাত্র আইলাম। মিয়া সাব, আমি ও ইউনিট ওগু ঠিক করলাম, এগু খারাপ অইগেছে। কিতা অইছে, কও চাই বাইক নাই। খালি ইউনিট ঠিক করলে অইতো না। আসরর বাদে হুরুতা মুরুতা ইতা আইবা, বাত্তি সাত্তি ধরাইতা, মসজিদ ঘরর চাইরো বাজু বায়, ইবায়দি আমরা মজারও ঠিক করি আইছি। বাত্তি সবে যেলা কইয়া দেবো, ইলা আনের নি না আনি, ইতা ধরাইতা খানো হুরুতা মুরুতা ইতা জাগা তো দেখার ব্যাপার আছে। সেগিতা তো আপনে দেখতা, সেক্রেটারি আপনারে বানাইলাম। ইতা তো ঠিক আছে, বাত্তি তো মসজিদো আছে, আরো তো মানষে দিবা, যার ভালা লাগে দিবো, ইতা তো হুরুতা মুরুতা ফুর্তি আমোদ করবা, ঠিক আছে, দরজা জানলা লাগাইবা, ইতা তো লাগাই না। তাইলে হুরুতা মুরুতায় বাত্তি সাত্তি ধরাইবা তো ইবাজু ঠিক আছে। ধরাইবা তো ঠিক আছে। মূল কইলাম মসজিদো মেসাব রাখতে সময় একটু চাইয়া চিতি রাখতে। তুমি তাইন কইলায় টাইটেল পাস, ওতা পাস, হতা পাস, কততা পাস দেখাইলায়। মসজিদর মেসাব একজন আনলায়, হকল মাতো মাতইন, যে বলান বলান মাত, ও ইয়ো বাদে, ও বাত্তি বাদে, বাত্তি বাদে। বইয়া, ও লগে লগে জাগাত বইয়া সিদ্ধান্ত করিয়া মেসাবর ইখানে এক ফয়সালা করা লাগে। তে এখন ইটা মেসাব লাগি কিতা দরবার দেন তোমরা করছো না কিতা? দরবার দেওয়ানোর মাত নাই তো, দরবার দেওয়ানোর মেসাব অইলা করি তাইন মেসাবর লাগান থাকতা না নি। তানোর কাম অইলো কি তাইন মসজিদো হুরুতা পড়াইতা, অক্তে অক্তে আজান দিতা, নমাজ পড়তা, ও ততক্ষণ পর্যন্ত নায় নি। আমরা যদি তানোরে দাওয়াত জিয়াফত করি তে তাইন যাইতা, ইয়ো করতা। তাইন বলান বলান হকলতাত খালি পাও বাড়াইন, হকলতাত, ও ওটা মেসাব অকলে গাঁও ঠিক না। হুনো বা, আমরার গুষ্টি গাড়া তুলিয়া মসজিদর মেসাবে যে মাত মাতিছইন, একমাত্র তাইন যদি মেসাব অইতা না, তে ইলা মাত কেউ মাততে না, বুঝছি, তোমার তাইন মেসাবর কারণে থুড়া কইলে তুমি ভুল করতায়। মেসাবে যে কিছু একটা মাতছইন, তুমি বাত্তি সম্বন্ধে যেটা কিতা একটা মন্তব্য তো করছো। ও, তোমারে সেক্রেটারি বানাইছি নি, আমরা ভুল করতায় করি। তো অইছে কি, বাত্তি বলে কি মেসাবে তো ইলা মাতা কথা, মেসাবে তো তোমার তাইলে বাত্তি জাতি না করছইন নি কিছু, যে বাত্তি জ্বালাইতে পারে না বা ইলা কিছু কইছইন নি? আচ্ছা, আমরা প্রত্যেক বরস ও বাত্তির দিন আইয়ারলে আমরা সারা মজারর চাইরো সাইডেদি বাঁশ বান্ধিয়া বাত্তি জ্বালাই না নি? ও, ইতা তো জ্বালাই, কিন্তু মুরব্বি তো দেখছি আমরা। আমরা তো জ্বালাইবা। সারা ও যে মরা মুর্দা সারায় যে আত বাছাইয়া বই থাকছইন জিন্দার চাইরো বাজুত। নিয়ম তো সারা বছরে একদিন বাত্তি উত্তি জ্বালাইতাম না নি? এর বাদে বাত্তি আইলো, সারা বছরে একদিন বাত্তি আইলো, বালা মন্দ কুন্তা খাইতায় বা ইয়ো করতায়। মেসাবে এখন এর মাঝে ইনো লাগাই দিলা বেড়াছেড়া। বুঝা যায়, ইতে তোমার মজারও নায়, তান বুকুর উপরে বাত্তি জ্বালাইয়ার। না, মেসাবে তো মজারর দ্বারা বাত্তি জ্বালাইন দেখিয়া জ্ঞান করছইন বলে, ইনো বাত্তি না জ্বালাই জ্ঞান নমাজও দাও, ইলাও তো এটা মন্তব্য বুঝছি রে, বুঝছি। অত মাতর দরকার নাই। আমরার আইজ ইখানর এক ফয়সালা লাগবো। আচ্ছা রে ভাই, আইজ বাত্তি বাদে, আইজ বাত্তি বাদে একটা ফয়সালা করবায়। মেসাব দরকার অয় যদি, মেসাব আমার ও বাইর চ্যানেল মেসাব আছইন দুই তিনজন। একজন লইয়া আইমু আমরা। মেসাবর অভাব নাই। মেসাবর অভাব নাই। মেসাব তো বালা মানুষ বেটা, বাইক না। আচ্ছা, ঠিক আছে, মাথা গরম করে লাভ নাই। আইজকু বাত্তির একটা দিন, শবরাতর রাইত, ওখান তো যাও গিয়া। আর কাইল পর্যন্ত আচ্ছা, আমি সারা মেম্বরে লইয়া বইয়া দেখমু আর কি ধরনের কিতা অইছে, বুঝছো নি? বিষয়টারে আরে ও কিতা, ও শিন্নির কিতা কিতা ব্যবস্থা করছইন আপনে? শিন্নির তো আল্লাহর হুকুম মুরব্বিটাই দিয়াইছি আমি, সব কিছু পয়সা কড়ি দিয়াইছি আমি। পয়সা কড়ি নাই, সারা বছরে একদিন বাত্তি আইছে, শিন্নি চাইর পাঁচ আইটেম থাকতে অইবো। আচ্ছা, কিতা করবো? শিন্নির দায়িত্ব তোমার দুজনর কাছে দেওয়া অইছে তো, এটা আমি কইতে পারবো। আমরারে খালি কইছইন যে খাজুর আনিলিবা বুলে ইয়ো। খাজুর আনি, ওটা খাজুরে অয়নি, খাজুরে অয়নি। সারা বছরে একদিন আইলো রে শবে বরাত। তাইলে খাজুর দিয়া বাবা ঠিয়া দিলাইতা। আমরা রাগ করি, টেকা উকা দিয়া আইছি। আল্লাহ আল্লাহ করতাম। অয়। হ্যাঁ, শিন্নি সকাত না, পয়সা তো বেজান উঠছে, তুমি তো করো না। ঠিক আছে, সময় তো এখনো আছে, এখনো বাইক দিয়া টান দিলে ইয়াও গিয়া আর অন্য কিছু আইটেম মানে শিন্নি করি দাও, এটা তো ভালো কথা। মসজিদে গেলে দেখা যাইবো, মসজিদে গেলে। ঠিক আছে, আও, আর ইটা চিন্তা করো না, আচ্ছা, আজকের দিনটা যাও। আচ্ছা, চলো, চলো। কাইল লাগা। ও ভাই আইন, ও ভাই আইন, সংক্ষেপে বাদ যাইমু। যাওয়া লাগে তো, আর ও মুতল্লির বাড়ি যাওয়া লাগে। আর মানুষের পয়সা রইছে, ওইটা আরে, আইন, ও ভাই, আশ্র রক্ত ইয়া আনলো, ও আইজ বাত্তির একটা দিন। জানো তো, ঠিক কইছো, ঠিক আছে, আচ্ছা, চলো, যাও, আজকে মাথা গরম আর মাথা গরমর মাত না, মাথা মেসাবর বাজু আপনি দেখিয়া দিলাইবা আইজ বাত্তি বাদে। لا إله إلا الله، لا إله إلا الله، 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 الله। বাত্তি নিবি, বাত্তি নিবি দিব। আল্লাহ, আল্লাহ, আল্লাহ। একটা কই বাইরে রে। হ্যাঁ, কও। মেসাবরে পাইছো নি? অত সময় থাকি আইয়া দেখছো নি? আইজ বাত্তির একটা দিন, ও তুড়া বাদে, তুড়া বাদে মাগরিবর আজান অই যিবো, হ্যাঁ? বাত্তির সময়। ও মেসাব নাই, মেসাব গেছইন গি কানো? তানর এখন রুজি বুলে লাগছে। আচ্ছা, হুন। বাত্তি নিবি যা, মেসাব যেসাব আই যাউক্কা, মেসাবর মারাইয়া খাউক্কা। ঘটনা অইছে, আইজকু বাত্তির একটা দিন। আমরার মরা মুর্দার রুয়ানি তো আইবা যাইবা না নি? আইতে আইতে আমরা ও সালামিয়া টালামিয়া তাত বাত্তি অগুন লাগা। লাগাইলে তো হর্ষা দেখিয়া রুয়ানি আইবা যাইবা, ওবা বাড়ি খাইতা না, বুঝছত না নি? মসজিদর গেইটো বওয়াত আছি, আর কুনবায় যাইতা? রুয়ানি আইলে তো ওবাদি হামাইবা। ওবা, তো অনো এগু দেওয়ার দরকার, হউ হনো এগু দিমু। তো অইবো কিতা হর্ষা দেখিয়া রুয়ানি আইবা। আর অউ যে মনো কর আগুইন, বাত্তির আগুইন তো। হ্যাঁ, অউ বাত্তির আগুইনে ওবাদি যত হর্ষা করমু, আমরার পূর্বপুরুষর কবর অলা আল্লায় হর্ষা করতা। অউ উদ্দেশ্যে ভাই, এই দে, দে। পড়িলাই, কত সময় পড়িলাই? বাত্তি জ্বালাইয়া পড়িমু বে। যদি একটা কুনু রুয়ানি আবার ধরইন, আইয়া যদি অনো যদি আইয়া ওবায় হামাইন লাগে, ওবায় হামাই দেইন যাইন, যদি আরে কেউর বাড়ি। আচ্ছা, তে আমার অগু অনো তুই ওড়াই না নি? হ্যাঁ, তো তোমার অগু অনো দেও। ভাই, অগু না নি? অগু ভাই। আতো থাকউক, আতো থাকউক, একটা আতো থাকউক। থাকতো নি? ওই, আমরা পড়িমু এখন। আর ও সুগন্ধি ওবায় ওবায় দেও, ওটা তো মানে জান্নাতর সুগন্ধি লাখান গন্ধ অইতো, বুঝছো না নি? ওয়াজও হুনছত না নি, এসব এখন? হয়। আচ্ছা। আজান অই যার মনে হয়। সালামু আলাইকুম। সালামু আলাইকুম। ওয়ালাইকুম সালাম। ইনো কিতা বা? জি না, ও বাত্তি ধরাইয়ার, আমরার বাপ দাদার রুয়ানি ওটা আইবা না নি ওবাদি, ও কই বাত্তি ধরাইয়ার তুড়া সুগন্ধি সেন্ট টুন্ট ইয়ে। সেন্ট টুন্ট ওটা দিয়া। ওবা, আইতা নি রুয়ানি? জিও তো বাড়িত আইবা না নি রুয়ানি? আইতে সময় তোমার মসজিদো আগে আইবা না নি কুনু? মসজিদো মজার থাকি আগে আইবা না নি মসজিদো? তার লাগি মসজিদর গেইটো অনো মানে গেইটো আগুন লাগাইতা না ইতা রুয়ানিরে? হর্ষা দেখিয়া আইতা। জি না, ইতা কিতা কইন আপনে? আগুন লাগাইতাম কি? তুড়া আইজ বাত্তি মাবুদ। আচ্ছা, ইবা নু আজান অই যার মাগরিবর। জি, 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 আমরা হুনিয়ার। আপনে দেখবা, আপনে দেখবা, আজান দেখবা গিয়া। তো আমরা আইয়ার, আমরা যখন মসজিদো বইয়া আল্লাহ আল্লাহ করতা, 10টা মিনিট বইয়া, তুমি শবে বরাতর গেইটর সামনে বইয়া অনো বাত্তি ধরাইরায়। আল্লাহ আল্লাহ করতে যে খালি মসজিদ লাগে এমন না। মসজিদর গেইট ইখান, আল্লাহ আল্লাহ করিয়া। মসজিদর গেইট ইখান কিতা মসজিদর নায় নি? ইখান মসজিদর নায়। আপনে দেখবা, আপনে দেখবা, আমরা আইয়ার। আমরা আইয়ার, দেখবা। আপনে বেতনভোগী মেসাব, আপনে দেখবা। লা ইলাহা ইল্লাল্লাহ। গেইটে যাইতাম কিলা? লা ইলাহা ইল্লাল্লাহ। কোন জাগার মাটি দি কোন ধরে গড়েছেন আল্লাহ জানে। ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। জোরে পড়ো না। হুন, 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 পড়ি থাক। মেসাব গেছইন নি নানি মসজিদো। এখন গিয়া তো মোল্লা এটা আজান দিলাইবো। দেখা যায় যে আজানর মাঝে বাত্তি ধরাইতে গিয়া হরায়। অন্তাই তুরা হরি যাই না। নমাজ বাদে আবার আইবো। মসজিদর খুব বাজার গেইটো অনো যাই গেছিল। চলো। ইবাদত বাত্তি ধরানি অইছে না। হ্যাঁ, আর ইনো অনো মসজিদো আজান দিবা আর ইয়ে করবা, ইটা দেখলে তো বেজাল আছে। চলো, হনো যাই গি। নমাজ বাদে আবার জাগাত আইবো। আর হনো আর এগু দিলে ইন বাত্তি। আমরার বাত অইছে কিতা জানোস নি? বছরে একবার আল্লাহ আল্লাহর সময় আইছে। আমরা রুয়ানি দিয়া ফয়েজিয়াত অই দিতাম, বুঝছস নি? চল। আদি ওখানতে হরাইলাই, ফটো থাকে। হরাই দাও। আদি থাকলে বেড়া। ওই। বাত্তি ওগুলো লইলাও, ওগুলো লইলাও। ওগুলো না থাকো। ওরা আইবা যাইবা তো। আচ্ছা, যাও। আওয়াজও হতো যাই। আল্লাহ, আল্লাহ। হুজুর আইও কা? সবাই শুনে না, যা আসে না। তো মত দোয়া করে দিবা। ও আইয়ার। দরজা লাগাইতাম না। লাগাই দিন। ছাগল করে হামাই দিবা পরে। আমার শরীরের বাদ দিলে একবারে। বাদি, পুরা সিন্নি সব আমরা। আবার শেষ পর্যন্ত মানুষের দোয়া লাগে তো। কি হইছে? এরে, আসলে তোরা খাও। জি, কই? তোরা খাইতে দে। কি হইছে? আমি না আর মসজিদো মাতছি না। এখন সারা তো সিন্নি খাই যায়। জি। আমরা তো সেক্রেটারি বলছি। আমার এক ইয়ার একটু আপনারা একটু বিদায় দিলাইতাম এটা। কিছু মাত পাইছি আমি বাইগানদের কাছ থেকে। আপনে এখন মাতটা মাতলে আগে আছে, আজকে রাতটা কাটায় না, আর আমি দেখিয়া দিমু না ইখান। জি না, দেখুন, আপনার যে হামসায়া যে ধরনের মানুষ, দুইজন মানুষ, দুইজন মানুষ বিশেষ করি কেতালা, এরার দ্বারা আমি গুনাহগার অই যাইমু। বুঝছি। কাইল হাশরর ময়দানো আল্লায় আমারে ধরবো। ইখান ঠিক আছে হুজুর, আর ইতা পুয়া ফান্দার মানুষ বুঝছো, আর ইতা মনো করো ময়-মুরব্বি খরচ রসুমাত আছে, একটা ভাই ভাতি যারা বা ঘরো আইয়া পড়াশোনা করায়, তারাও ফুর্তি করিয়া বড় জ্বালাই দিছে। এখন দেখো, দেখো, তোমারও তো আমিও দেখলাম। বাত্তি তো জ্বালাইতে আমার অসুবিধা নাই, বাত্তি ইখান তো মেইন মাত নায়। মাত অইলো যে ব্যবহার মেসাবর লগে করবা। উচ্চ বাচ্চ কইছে। উচ্চ বাচ্চ। এবারে আমি দেখো, মাগরিবর সময় তারা যাচ্ছে গেইটর সামনে বইয়া বাত্তি জ্বালাইতা। আমি কইলাম, "আজান অর, আইও।" হ্যাঁ, তারা কয়, "না, তারা আইতা না।" ও, তারা তো নমাজও দেখলাম না। আচ্ছা, আমি ঠিক আছে, আমি আর ময়-মুরব্বি লইয়া বইয়া আপনার এটা সঠিকভাবে আমি দেখিয়া দিমু এটা, এখন বুঝছেন? আপনি দেখো, আজকে তোমার হামসায়ার যেমন মানুষ, সপ্তাহ বাদে একটা রাতে বিয়া দিলাম। ইমার উপরে সারা। জি। বুঝছো না নি? জি, এখান অত ঠিক আছে। মানুষ যদি আজকে পথভ্রষ্ট অই যায়, তো ইমার উপরে আল্লাহ সারা দায়ী বনে। দায়ী করে দিবা। দায়ী বনে। তার লাগি আপনি এটা মিল্লা শরীফ করে একটু বুঝাই আচ্ছা, দিন। অইবো। এখন তো দইয়া কিছু মারা লাগবো। এখন তো ভাইগনা খুব কষ্ট অইছে, বুঝছেন? আমার ভাইগনা, বুঝছেন নি? এটা ওলা উল্টা পাল্টা করে মাতে লাভ নাই। অউ সময় যে আপনি এটা মনো কিছু নিবা না। আমি জি না, দেখিয়া আপনি দেখিয়া দিবা, আপনি দেখিয়া দেওয়া লাগবো। ইনশাআল্লাহ দেখিয়া দিমু। মানে, আমার উপরে এটা জিনিস ঠিক না। আচ্ছা, আচ্ছা। হুজুর আনো। ও হুজুর। হুজুর, আউক্কা বা তুরা। জি, আপনার নাকি ভাই, আইন একটু। আচ্ছা, ও বাচ্চা ভিতরে হিন্দি দেখবা। ও বাচ্চা ভিতরে হিন্দি দেখবা। ও, তারা হাওয়াকা আপনারে ডাকলাম ওটা লাগিয়া। জি। আমি আমার ক্যাশিয়ার বেটা, মুরব্বি আর দুজন লগে মাতছি বিষয়টা নিয়া। জি। ইটা আপনার আমি অকনো ইটা এরা লইয়া বইয়া ইটা একটা সমাধান দিয়া দিয়ার। কিতা লাগি ইটা তারা যেভাবে মাততা করে বা আপনার ব্যাপারটা মন্তব্য নিছে, ইটা জিনিসটা খুব বিশ্রী বা আপনারা দুঃখ পাইছেন দেখি আমার জিনিসটা শুনাইছেন। জি না, আমার দেখিয়া দেওয়ার দরকার নাই, আপনে যে করউক্কা, আমারে বিদায় দিলাউক্কা। জি না, ইটা কিতা মাতো? বিদায় কিলা অইবা? তারা মাতে বিদায় লইলে অইবো নি কইন চাইন? গাঁও কিতা চলতো না নি? আর তারা দুইজনে আপনার আছে নি? ইটা আপনারা আমরা চূড়ান্তভাবে দেখিয়া অকনো দিমু ইটা। ইটা ফাইজলামি পাইছইন নি, তারা যেমনে খুশি এমনে চলবো। বাতির একটা দিন। আপনে অকনো একটু অপেক্ষা করইন। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আইছো নি তুমরা? আচ্ছা, ওই যে, আপনারে তো পেয়ে পাইয়েন না। আমরার কবর আনান জিয়ারত করা লাগে, বুঝছেন নি? আমরা মরা মুর্দার ওটা যায় জিয়ারতর ওটা কর্তা। ইটা রে বাবা, আমি পারতাম না। আপনে মসজিদর ইমাম তে কে করতো? না, তুমি মসজিদর ইমাম মানতায় আমারে, তে পথে ঘাটে বেইজ্জত করলায় না। কিলা মানিয়ার না, মুঠি দিয়ার তো। মুঠি দিলে কিতা অই যায় নি বলতা? ইয়ো, আপনি না ছেড়ে না, মানে মুঠি দিয়ার নি। শুনাই চাই। ও, ইয়ো, তোরা দম লও। ছেড়ে যা, মাতগুন খালি হুনবা। আমি সারা হুনিয়ার। বিষয় অইছে গিয়া জিয়ারত খালি তুমি দুইজনে করতায় নায়। আরো হামসায়া মানুষ আমি সারায় লইয়া, ইমাম সাহেবরে লইয়া আমরা একলগে জিয়ারতটা করমু। পাগলামি করো না, বউ অনো। সব বিষয় আমরা হুনছি। তুমি তাইন যা মেসাবর বিরুদ্ধে করছো, ইলা বালা মেসাব পাইতায় কানো? আর মেসাবে তো হতুয়া দিবাও। তুমার তাইন বাতি জ্বালাইতায়, বালা করছো জ্বালাইছো, এলাই নমাজ বাদ দিয়া নি বেটাইন। হে? ওটা নি তুমরা বাতি জ্বালানি গো আমার। না, এখন আমরা বাতিগুন এমন এক বেওয়াটে জ্বলছে, এগুন এখন নিবাইয়া আইতাম নি, নমাজ পড়া নিতে। এখন কইলাম তে মুড়ালো আইলাই। আচ্ছা, কতটা আচ্ছা, বাতি? বাতি নিবাইলে কোনো অসুবিধা আছে নি? নমাজ পড়ো না বাতি পড়ো? ইখান না, সারা বছরে একদিন আইছে বাতি, এখন তো বাতি কিতা রে বা? বাতি কোন নাম তো বাতি নাই রে বা। তুমি বাতি খালি বাতি, বাতি। বাতি ধরা অসুবিধা নাই, শুদ্ধ করি ধরা, সুগন্ধি দিতা, মসজিদ ধরা, ইটা বালা জিনিস, বাতি ধরাইতা। কিন্তু নমাজ, মাগরিবর অত নমাজ বাদ দিয়া তুমি বাতি ধরাইতা, আল্লাহু আকবার ভাই। শুরু থাকি বড় অইলে আমরার 14 গোষ্ঠী গুজরিয়া গেলা, আমরা হুনলাম বাতির দিনু বাতি। এবলা মেসাবে কইন, তাইন কান থাকি আইছইন, ইতা বুঝিন বাতির নামউ বাতি নাই বুঝিন। তে কিতা মেসাব? শবে বরাত। ও বেটা ভাইগনা। শবে বরাত ইগু। শবে কিতা? শবে বরাত। শবে বরাত নি? হ্যাঁ। ইগু বাতি অইছে বেটা এখন হুরুতে জ্বালাইতা। তুমি তাইন উপযুক্ত ফুয়াইন। মসজিদো আজান পড়ের, নমাজ তো বাতি জ্বালানি তুমার ফরজ নি। মুরব্বি অকলে জ্বালাইছইন দেখিয়া তুমি যে বাতি লইয়া ব্যস্ত থাকবা নমাজ ছাড়ি, ইটা তো কুনু কথা নায়, ইটা তো মেসাবে বালা কথা কইছইন। দেখো কারবা সেক্রেটারি, ইটা বাদ দেউক্কা, আমারে বিদায় দিলাউক্কা, না নি? মেসাব অকলর অভাব নাই, তান বুঝিন খানদান মেসাব, তান আনবা, বুঝছো না নি? আর তুমার খানদান যখন মেসাব, তে খানদান অকল লইয়া জিয়ারত করিলাও। জি না, আপনে বিদায় লইন না, কিতা লইন তা বুঝি না, এখন আমরার বাপ দাদা এরার কবর জিয়ারত অইতো। ওই, গাঁওর মেসাব তো ইয়া, আমরা বারা খান থেকে আনতাম। জিয়ারত অইতো। আর মুঠি আপনারে দিয়ার, আর এখান থাকি মেসাব আনতাম কিতা লাগি? আপনে জিয়ারত করা লাগবো। আমি তারারে কইলাম, এরারে কইলাম ইতা। কইলাম, দেখো, মেসাবে জিয়ারত, আগে একবার আমার লগে জিয়ারত লইয়া দরবার করছইন। কইলাম, মেসাবে জিয়ারত করতে সময় হয়তো টেকার বায় চাইয়া 50 টেকা, ইবেটা 100 টেকা দে, ওটা লম্বা করি দোয়া করবো, ইবেটা 10 টেকা, 10 টেকা বাট্টি করে, ইলা অইতো পারে, মন দি নাও করতে পারে, কত টেনশন মেসাবর। তুমি তুমার বাপর জিয়ারত করো, তুমার মন দি জিয়ারত করবায়, কান্দিবায়। আল্লায় কিতা কইছইন? কইছইন, তুমার বাপর লগে তুমি নিজে দোয়া করো, তুমার মার লগে তুমি নিজে দোয়া করো। আপনারে তো না, না, আমরা তো আপনার লগে আত তুলা মানুষ তো। মানুষ আমরা তো আসি, আপনে তো, না, না, আপনে তো বুঝিয়াও বুঝার চেষ্টা, মানে, বুঝিয়াও না বুঝার চেষ্টা কররা। আমরা যে আপনে ছাড়া যে গিয়া জিয়ারত করলাম, আমরা কিতা করতাম? তো যাইবায়, আচ্ছা, আমি যাইমু, যাইমু। বুঝছো তো? কিন্তু তোমার তরফ জিয়ারতো আমি যাইতাম না রে বাবা অকল। তুমিতাইন ইনো গেলে আমারে কইবা, "যাও, তোমার বাপরে দেখাই দিতাম আমি।" আর মহা মুশকিল, তোমার কুনু আগাগুড়ি নাই। কিচ্ছু পাইয়ার না। না, ওখান তো আমরা শেষ করিলাই, শেষ করিয়া আর একলগে জিয়ারত করবো। সেটাই স্যার, আপনার ভাই। আর কিতা কইতে পারবো? নাউজুবিল্লাহ, আস্তাগফিরুল্লাহ, আল্লাহ। মোল্লা বেটায় যে বাট লাগাইছে, মোল্লা বেটায় যে বাট লাগাইছে, ইয়া আল্লাহ। জিয়ারত আর করতে উঠতো না। এখন ঘটনা হইছে, আমরা বিপদে, আমরা মোটামুটি আমরা আতে দিছি। সাইডা বাবা, এখন মোল্লা বেটারে তো নিতে হইছে, না নি? আমরা বিপদে পড়ে গেছি। মোল্লা মেলা খুশ। আপনি আসুন। ইয়ো, ইয়ো, আমরা জিয়ারত খান। জিয়ারত খান হইছে। ওকে, হবে, যাবে, যাবে। এখন মোল্লা বেটা জেলা খুশ হয়। খাবার দিয়ে আমি তো লাগাই, যেটা লাগে, করুন আমরা। ওর বহুত চিন্তা করছে, এটা বুঝাইছে না, ওইটা নিয়ে লম্বা কথা। এখন ও, আপনি বাচ্চা, বাচ্চা, বাচ্চা। কেন, ও বলছে, তুমি কোনটা মারছে না, ভাই, ও শেষ করিয়া বাকি তারা একবার করে বলা, তারা বুঝে দিয়ে রাখুন। আচ্ছা, যাই হোক, হুজুর, এখন কথা হইছে গিয়া, ইটা বাইক না, ইটা হরুতা মানুষ বুঝছেন নি, আর আপনি তো হুজুর মানুষ, আর সব কিছু বুঝ ভাইরা। এখন উল্টা পাল্টা করে দিছেন, ইটা মনে কিছু নিবা না, আর তুমি তো এক কাম করো, ইলা হুজুর অকলর বিরুদ্ধে যে মন্তব্য করা যাইও না, বিষয়টা একটু বাবার চিন্তা করো। নমাজ ছাড়িয়া বাতি জ্বালাইছো, মেসাব ও জিনিসটা তাইন দুঃখিত যে নমাজ থাকি বাতি ফরজ অইলো নি, আর কিছু নাই। যাই হোক, যা অইছে আর আগেদি বাড়িও না, আর হুজুরর গেছে ওটা মোটামুটি একটা শেষ করো তুমি, তাই নিলা দ্বিতীয় দিন আর লাভ করিও না। জি, মেসাব। আর বাদ দেন। আল্লাহর ওয়াস্তে, এটা তো আপনি আর কেমন ধরবা না। আর চলইন দেবা, আমরা দেখুন, আমার কোনো সমস্যা নাই, আমার সমস্যা জি না, জি না, মেসাব, আপনি এটা করলে তো আমরা জানে আরি। আচ্ছা, আরে বাবু, হুনো, আমার কথা হুনো। তুমিতাইন পাঁচ ওয়াক্ত আইয়া নামাজ পড়িও মসজিদো। বুঝছো না নি? জম্মাতে, হুনো, দুইজনে আমি কই, আমার কথা হুনো। পাঁচ ওয়াক্ত দুইজনে জম্মাতে নামাজ পড়িও। বুঝছো না নি? আমি ডেইলি তোমার বাপর দাদার কাছে খবর দিও। যা, যা, মেসাব, গিয়া, গিয়া। জ্বালাই দিবে মেসাব রে। বাতিগুন তো নিও ভাই। মেসাব। মেসাব, আপনি কইন মাফ করছেন আপনারে। জি, এটা মনে অইবা না। আমি কিতার লাগি মাতিছি? তোমার ভালার লাগি। জি। কাইল হাশরর ময়দানো আল্লায় আমারে ধরিবো। কইবো, "তুমি ও হামসায় তার লাগি মানুষগুলো লাভ কত কষ্ট হইছে। নমাজও গেছো না, তা করছো, তা করছো।" কালকে আমারে আল্লায় ধরবো। বাতিগুন ফালাই দিতে হইব। না, না, বাতি ফালাইতে কি? তা হোক না, এটা সুন্দর জিনিস। অসুবিধা নাই, কিন্তু ফালাই দরকার নাই। এগুন ধরাইছো, এগুন অযথা নষ্ট করি লাভ নাই, জ্বলক, সেন্ট দেও। এগুন বেকার ওয়েস্ট করলি তাহলে কিতা মানে? ও, কোনা থাকো না, রাখে সারা চলো, হুজুর চলো। ধরাই দাও, ধরাই দাও। জিয়ারত অই যায়। অসুবিধা নাই। মেসাব, মেসাব, কি হইছে? তোমার, আমার কি হইছে? চলো, বাবা, ইটা মন দরকার। চলো। তুমিতাইন এসা বাদে। জি। ওই দুইজন থাকবা। জি, জি। বুঝছো নি? তুমিতাইন হয়তো অজান্ত পুরানা সিলসিলা ধরিয়া, বাপ দাদাইতে করছইন দেখিয়া, তুমিতাইন এই জিনিসটা করছো। মাগরিবর আজান অর, বাতি ধরিয়া বইতাছো, মসজিদো আইছো না। বাতি ধরা অসুবিধা নাই, কুনু অসুবিধা নাই। কিন্তু অযথা আউরি অত বারা বাতি ধরাইয়া নষ্ট করি লাভ আছে নি কও? বাতি ধরে, কিন্তু ওদের মাগরিবর নামাজ টামাজ পড়িলিতা, তাই কুনু সমস্যা অয়? কুনু সমস্যা অয় না। তুমিতাইন দুইজনে কিতা করবা, এশা বাদে আমি সারা লইয়া তওবা করবো। আল্লাহ মাফ দেবার মালিক। হয়তো তোমারে, তোমার জন্য উসিলে আমারে তো আল্লাহ মাফ দিলাইতে পারে। হ্যাঁ, এটা তো কওয়া যায় না। বুঝো মে, কিতা কইতা? ই বাতির ব্যাপারে আমিও না করি। ও মেঘলা দিন কারেন্ট টারেন্ট থাকে না, করবে বাতি, তাহলে জ্বালাইলাম মনে হয় দিয়া। তাহলে একবারে এখন আমরা কি আপনারে বাড়িত নিলাম, নিয়া আমরা তওবা করি, মসজিদে জি না। ইনা তোমারে আমি তো ইলা উদ্দেশ্য করি কইতাম না যে তুমি আর তুমি ইলা কইতে না। আমিও তো পাপী রে। আমি আর কোন আটা বান্ধিলি নমাজ পড়িয়া? কিতা, কিবা আল্লায় আমারে ধরিয়া বইয়া দেখান। আমি তো তওবা করমু, তোমার আছি হয়তো। তুমি কিবা আল্লাহর মায়ার বন্দা, তুমি কিবা আল্লাহর মায়ার বন্দা, তো কইতে পারিয়ার না। হে আল্লায় ডরায়, তওবা ডরায়। আমরা লগে তওবা করমু, তওবা করলে বেটা তওবা লাগবে না। আমি করমু লগে, আমি তোমার জি, লগে করলি। সারাই করমু তওবা। চলো। বুঝছি, বুঝছি। পড়ি গেছে, বাতি পড়ি গেছে। ও, তোর বাতি পড়ি গেছে। সারা আটা বান্ধি জ্বালাইতে হলো, তার ডং বাতি জ্বালাইতে। মেঘলা দিন মিলে, মিলে না, বাতি আছে। আও। আইও, যাও, চলো। আও, চলো। আও। আর কোনো মানবে না। যাও, যাও, যাও। বাতি, বাতি।